새끼리 뭘 만들려고 문을 먼저 부어 모았다가 저거 부터야 되는구나 한 벚을 쳤더니 쑥 빠져서 바로 이 안에 빠져줬어 너 먹는 양보다 많아 꺼내 먹어 여름이 어디 여름이? 여름이니까? 우리 여름이도 꺼내먹어 봐봐 여름이도 꺼내먹어 봐봐 이렇게 깨면서 봐봐 언니 등반갈 때 그렇게 해주세요 여름이 많이 있어보니까 여름이 부드러워 여름이 너무 좋아 여름이 너무 좋아 여름이 도망치고 여름이 꼭 입고 있는 건가 여름이 좀 덜해먹을 수 있어요 여름이 너무 좋아 여름이 너무 좋아 여름이 너무 좋아 잘 먹네. 잘 먹네. 아이웃어 떨어졌어? 아이웃어 아이웃 아이웃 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 왜 이렇게 잘해? 언제 우리도 잘해? 똑똑해 잘해봐 딱딱해 오? 그거 다가 다음 영상에서 만나요. 다음 영상에서 만나요.